މަ މިއަދު ހިތަށް އެރީ އަމިއްލައަށް ބަދަލު ކޮށްލަން. ދެން މަ މީ ކީއްކުރާ މީހެއް؟ ކީއްތަވީ؟ ހަމަ ތިގޮތަށް އަރާ ކޮށްލެވޭނެއްނު. ކަމެއް ވާނީ ބުނެފައެއްނު. ދެން މިސާލަކަށް ހަސަނު ތިތަނުން ވެއްޓި ކަމެއް ވެއްޖެޔާ ކާކު އަހަރުން ބަލާނީ؟ މަށަށް ކަމެއްވިޔާ އެސޮރު ކިޔަވަން ހުރިހާ ހަރަދެއް ކުރާނެ އެލައި ދޯ. ދެން އެސޮރު މީހަކަށް ވާދުވަހު އެސޮރު މަންމަ ބަލާނީ ހަމަ އެސޮރެއްނު. See, it's a good idea. ގަދަ.